สวัสดีครับ สวัสดีพ่อแม่พี่น้องนะครับผม ที่กำลังรับชมช่องยูทูบนะครับผม พาเพลินออฟฟิเชียลนะครับ สวัสดีในวันที่ฝนตกปรอยๆ นะครับผม มื้อนี้นะครับ มาแต่ตื่นครับพี่น้อง จะพาพี่น้องนะครับ มื้อนี้เป็นวันทำงานนะครับ วันทำงานทำชุดของพวกเรานะครับ อันนี้นะครับพี่น้อง จะเป็นชุดนะครับ ชุดที่เรากำลังทำกันอยู่นะครับผม กำลังทำกำลังเฮ็ดครับพี่น้อง กำลังทำกำลังเฮ็ดเนาะ ก็หลายเติบอยู่ครับ เยอะอยู่นะครับ อันนี้นะครับผม อันนี้เป็น เอามาแบบ เอามาเฮ็ดใหม่นะครับพี่น้อง เอามาเฮ็ดใหม่ เอาลงมาทำใหม่นะครับ แล้วก็หัวนำนะครับพี่น้อง บรรดาพวกหัวพวกอิหยังนะครับ เฮาก็เอามาแบบว่า เอามาอะแดปต์ใหม่ ทำใหม่นะครับผม เพื่อสิให้มันทันสมัยมากขึ้นนะครับผม ในการทำงานของหมอลำเฮานะครับผม เดี๋ยวจะพาพี่น้องนะครับผม ขึ้นไปเบิ่งนะครับ ขึ้นไปดูข้างบนนะครับ อันที่พวกเฮาเฮ็ดนะครับ ว่าเฮ็ดได้หลายไปนะครับ เสียงฝนครับพี่น้อง เสียงฝนตก เดี๋ยวเปิดไฟก่อน เปิดไฟนะครับ ติดปะ ติดอยู่ อันนี้นะครับ เป็นหัวนะครับ หัวที่พวกเราทำใหม่เนาะ อันนี้เป็นหัวเฮ็ดใหม่ครับพี่น้อง หัวทำใหม่ ก็เยอะ เยอะอยู่นะครับ เยอะอยู่เนาะ อันนี้เป็นหัวสีเหลืองนะครับ หลายอยู่พี่น้อง คือข้างล่างเราก็เอาไปซ่อมนะครับ อันนี้ก็จะเป็นหัวที่สร้างขึ้นมาใหม่เนาะ ก็ข้างในก็จะเป็นนะครับผม เป็นสีเขียวนะครับ สีเขียว หัวสีเขียวนะครับ ก็ถือว่าเฮ็ดหลายพอสมควรอยู่พี่น้อง ฝั่งนี้ก็จะเป็น อันนี้ขนนะครับ เฮาก็สิซ่อมแซมใหม่เบิดละพี่น้อง จะซ่อมแซมใหม่นะครับ ทำไปเรื่อยๆ นะครับผม ทำไปเรื่อยๆ ทำแบบบ่หยุดยั้งนะครับพี่น้อง แล้วตรงนี้นะครับผม ก็จะเป็น อันนี้ก็จะเป็นผ้านะครับ เป็นผ้าทั้งหมด ผ้าที่เราซื้อมาทั้งอันใหม่และอันเก่านะครับ เอามาอะแดปต์เฮ็ดใหม่ครับพี่น้อง อะแดปต์ทำใหม่เนาะ ก็ถือว่าการลงทุนบ่หยุดยั้งครับพี่น้อง การลงทุนที่ไม่หยุดยั้งนะครับ อันนี้ก็สิเป็น เราเอามาจะทำหัวนะครับ จะเฮ็ดพวกหัว พวกอุปกรณ์พวกกระบะนะครับ กระบะใหม่เนาะ ปีนี้เฮาเฮ็ดให้วงหมอลำเสน่ห์อีสานนะครับพี่น้อง หมอลำเสน่ห์อีสาน แล้วก็เฮ็ดใส่ในร้านเจ้าของพร้อม ส่วนกองนี้นะครับผม กองนี้จะเป็นที่ตัดเมื่อวานเนาะ จะเป็นกางเกงตัวใหม่นะครับผม กางเกงใหม่เนาะ 30 ตัวนะครับผม ตัด 30 ตัวเนาะ อันนี้คือตัวอย่างนะครับ ตัวอย่าง ก็เป็นกางเกงดำแถบนะครับ ก็จะมีสี พยายามตัดให้มันได้หลายๆ สีครับพี่น้อง จะพยายามตัดให้ได้เยอะที่สุด แล้วก็หลายสีให้มากที่สุดนะครับผม ซึ่งแต่ละชุดแต่ละตัวก็การลงทุนพอสมควรครับพี่น้อง ในการลงทุนนะครับ ลงทุนเยอะพอสมควรนะครับ อันนี้ว่าสิเฮ็ดตัวเดียวครับพี่น้อง หรือว่าคันมีงบเฮาก็สิเฮ็ดเพิ่มไปเรื่อยๆ นะครับผม ทำเพิ่มไปเรื่อยๆ นะครับ ตัวนี้มี อันนี้ทำ 20 ตัวนะครับ 20 ตัวนะครับ เราสิเบิ่งจำนวนของแดนเซอร์นะครับ จำนวนแดนเซอร์ จำนวนของบุคลากรนะครับ ว่าเราจะทำเพิ่มไหมนะครับ จะทำเยอะเท่าไหร่นะครับ แต่ว่าเฮาก็ยั้งไว้ส่ำนี้ก่อนนะครับ เฮายั้งที่เฮาต้องการก่อนนะครับ ชุดก็จะเยอะๆ หน่อยนะครับ จักหน่อยก็สิไปซื้อของนะครับ ซื้อของมาทำอุปกรณ์ต่อนะครับ ซื้อของมาทำอุปกรณ์นะครับผม การลงทุนบ่หยุดยั้งครับพี่น้อง ทำไปเรื่อยๆ นะครับ จนกว่าจะได้แสดงนะครับ ก็คิดว่ากว่าจะถึงวันแสดง เราก็น่าจะเสร็จหมดทุกอย่างแล้วนะครับ คือสิพร้อมแสดงคือกันครับพี่น้อง ก็ฝากพี่น้องนะครับผม กดไลค์ กดแชร์ กดติดตามนะครับ เพจหมอลำเสน่ห์อีสานนะครับผม แล้วก็เพจเทยพาเพลิน แล้วก็ช่องยูทูบนะครับผม พาเพลินออฟฟิเชียลนะครับ มีอีหยังที่สิเคลื่อนไหวใหม่ๆ นะครับ ให้พี่น้องได้เบิ่ง ก็สิคอยอัปเดตไปเรื่อยๆ นะครับผม ก็สิบ่ปล่อยให้มันแบบว่า บ่ปล่อยเวลาทิ้งให้ว่างเปล่านะครับ เฮาคือตอนนี้ทำอะไรได้ก็คือทำได้ ทำไปก่อนนะครับ แต่ว่าถามว่าทำได้เยอะไหม มันก็เฮ็ดได้บ่หลายครับ คือตอนนี้นะพวกผมทำงานกันแค่สองคนนะครับ แต่ว่าจะพยายามทำให้ได้มากที่สุดนะครับผม เพื่อโอกาสว่าถ้าเราได้เดินสายได้เปิดวงได้เนี่ย เราก็จะได้พร้อมนะครับผม สิได้พร้อมนะครับ สำหรับผู้ใดมักคลิปนี้ก็ฝากกดไลค์ กดแชร์ กดติดตาม กดซับสไครบ์ให้ด้วยนะครับ สำหรับวันนี้นะครับผม สวัสดีครับ